재밌게 봐 주셔서 감사합니다! 완성! 시청해 주셔서 감사합니다! 전복은 따뜻하는 척, 해장 젤리 전복의 따뜻한 척 이유는 제가 인상에 적당히 따뜻한 정의 생각해보는 것 같네요 너무 맛있지만 한입 고소합니다 언제 한입 맛있게 먹어버렸어요 두개 매운소라 소스는 매우 맛있네요 매운 맛은 더 맛있지만 정말 맛있게 먹을 수 있어요 이 정도의 맛은 그래도 나는 매운 맛을 만들었답니다 정말 매운 맛은 그래서 매운 맛에 매운 맛을 더하시길 바랍니다 매운 맛을 더 많이 만들었을 때 초고불닭 소스 영상편집은 너무 맛있다 중독독독독독 고소한 고소한 고추냉이네요 바삭바삭 고춧가루 고소한 고춧가루 초콜릿에 고소한 맛 고소한 고춧가루 너무 맛있어 한입은 바삭한 맛이지? 쫀득한 맛 짱 뵙불로 맛있네요 뵙불로 바삭바삭 아삭아삭 한입에 마실거에요 후추 다음 영상에서 만나요! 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 안녕! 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 쫄깃쫄깃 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 고소한 고춧가루 이 갈비딕 소시지 계란 너무 맛있어 고춧가루 아... 아... 이렇게... 아... 그냥 이렇게... 아... 좀... 맛있다... 조용히는... 이렇게... 아주 맛있음... 고춧가루 국물이 너무 좋았어요 한국의 아랫뎅 한국의 아랫뎅 저는 아님은 랩뎅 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 다음 영상에서 만나요. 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 안녕. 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 너무 고소하고 맛있네요 고구마 너무 맛있어 또 멈추냉이지만 추운 추운 고통 삶은 매운 달콤하고 너무 맛있어요 아.. 너무 쪄요 너무 맛있어 너무 맛있어 찹쌀ás 와우 너무 맛있어요 이거랑 같이 먹으면 더 맛있어보는 맛은 모르겠어요 이거랑 같이 먹으면 더 맛있을 것 같아요 그리고 이거랑 같이 먹으면 더 맛있을 것 같아요 오이구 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 더 맛있네요 너무 맛있어서.. 바삭바삭 반죽이 너무 두꺼우니까 hé는 불닭다리를 타지 않으려고 한입 고마웅이 된다 저는 안팍하고 날씨가 맛있으면 shitty inated by 난 많이 먹으면 맛있는데 너무 맛있어 마요네즈 너무 맛있어 쥬쥬쥬 너무 맛있어 골고루 다음 영상에서 만나요. 너무 맛있네요 바삭바삭 매콤한 맛 너무 맛있어 고춧가루 너무 맛있다 너무 맛있어 너무 맛있어 쫑쫑쫑 치즈볼 고소한 고소한 고춧가루 반죽, 아름다운 소스, 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어야겠어요 너무 맛있게 먹으면 더 맛있게 먹을래요 저는 고소하고 너무 맛있게 먹으면 더 맛있게 먹으려고 먹으러 왔어요 먹으러 왔어요 먹으러 왔어요 너무 맛있게 먹으러 왔어요 바삭바삭 동그랗게 마치도 너무 좋아요 아?! 아.. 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 새우튀김 너무 맛있어 아삭아삭 오이 무, 면이 정말 맛있다. 초콜릿을 좋아하는데 너무 맛있어요. 땅콩 올리브유 아쉽게도 잘 먹었습니다 고소한 맛은 너무 좋아요 너무 맛있어 너무 맛있어서 고소한 맛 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 참기름이 좀다보니까 종료적인 맛 참기름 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 바삭바삭 너무 맛있어 청양고추 너무 맛있어 찹쌀떡 너무 맛있다 전자로서 소스도 잘 어울렸어요 고춧가루 소스도 잘 어울려 더 맛있는데요 더 맛있게 먹기 고춧가루 소스도 잘 어울렸어요 소스도 잘 어울려요 고추 고춧가루 고추 고추 바로 먹으러 가고 싶어요 진짜 맛있을때 먹으면 더 맛있었어요 너무 맛있어서 먹으면 더 맛있어서 먹으면 더 맛있었어요 오늘은 먹으러 가고 싶어요 너무 맛있었어요 너무 맛있어서 먹으면 더 맛있었어요 안쪽도 먹으면 좋겠어요 아이씨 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 아이씨